大家好，我是關荷，我是一个演員，有拍過電影，閣有一寡連續劇，嘛有咧演舞台劇。我會曉分小吹，嘛會當講一寡韓國話。我平常時佮意去爬壁，閣有赤碰西。我感覺表演佮赤碰西仝款，一開始啥物攏無，就干焦一條線、一寡台詞爾爾。但是，一針一針咧赤，一點仔一點仔去感受，作品就會沓沓仔寫出來啊。赤碰西的時陣，若是欲赤花草，會當複雜，嘛會當簡單。但是重點是愛赤甲有形有範，袂使散形，抑是拍結。表演嘛是仝款，愛頭尾相連，袂使斷去。就算是一句話，抑是一个字攏好。所以我才想欲一直赤落去，一直演落去。若是感覺我這個演員閣袂䆀，愛會記著我叫做關荷，關公的關，如何的何。希望有機會當佮恁合作。